ទរទស្សនិកជនជាទីគោរពនិងជាទីមេត្រីសម្តេចក្រឡាហោមសុខេងបានអញ្ជើញសម្ពោធដាក់ឲ្យប្រើប្រាស់ជាផ្លូវការមណ្ឌលកីឡាហែលទឹកបាត់ដំបងមណ្ឌលកីឡាហែលទឹកបាត់ដំបងត្រូវបានប្រពៃពិធីសម្ពោធកាត់ខ្សែបូដាក់ឲ្យប្រើប្រាស់ជាផ្លូវការក្រោមធិបតីភាពសម្តេចក្រឡាហោមសុខេងឧបនាយករដ្ឋមន្ត្រីរដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃស្ថិតនៅក្នុងបរិវេណសាកលវិទ្យាល័យជាតិបាត់ដំបងខេត្តបាត់ដំបងឯកឧត្តមសុងចន្ទលតេស្រកមន្ត្រីរដ្ឋមន្ត្រីក្រសួងសាធារណការនិងដឹកជញ្ជូននិងជាប្រធានសហព័ន្ធខ្មែរកីឡាហែលទឹកបានជម្រាបជូនឲ្យដឹងថាមណ្ឌលកីឡាហែលទឹកខេត្តបាត់ដំបងសាងសង់ឡើងដោយចំណាយថវិកាអស់ប្រមាណ2លានដុល្លារអាមេរិកក្នុងនោះមណ្ឌលហែលទឹកបាត់ដំបងបានចាប់ផ្ដើមសាងសង់ជាផ្លូវការនិងបានរៀបចំពិធីបញ្ចុះបឋមសិលាក្រោមធិបតីភាពសម្តេចកាលាហោមសខេងឧបនាយករដ្ឋមន្ត្រីរដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃដោយមានការចូលរួមអបអរសាទរពីសមាជិកប្រតិបត្តិរបស់សហព័ន្ធខ្មែរកីឡាហែលទឹកមន្ត្រីរាជការក្នុងខេត្តបាត់ដំបងកាលពីថ្ងៃទី14ខែសីហាឆ្នាំ2019ដែលសាងសង់ដោយក្រុមហ៊ុន OTENC វិស្វកម្មនិងសំណង់ក្នុងបរិវេណនៃសាកលវិទ្យាល័យខេត្តបាត់ដំបងនៅលើផ្ទៃដី 7475 ម៉ែត្រការ៉េមានបណ្ដោយ115ម៉ែត្រនិងទទឹង65ម៉ែត្រសំណង់មណ្ឌលហែលទឹកបាត់ដំបងរួមមានអាងហែលទឹកមានទទឹង25ម៉ែត្របណ្ដោយ50ម៉ែត្រជម្រៅ2ម៉ែត្រចែកជា10ខ្សែបន្ទាត់អាងលូតទឹកមានទទឹង20ម៉ែត្របណ្ដោយ25ម៉ែត្រជម្រៅ4ម៉ែត្រកន្លះអាងហែលទឹកកម្ដៅសាច់ដុំមានទទឹង10ម៉ែត្របណ្ដោយ15ម៉ែត្រជម្រៅ1ម៉ែត្រកន្លះប៉មលូតទឹកមានកម្ពស់10ម៉ែត្រចែកជាថ្នាក់លូតកម្ពស់1ម៉ែត្រ3ម៉ែត្រ5ម៉ែត្រ7ម៉ែត្រនិង10ម៉ែត្រអាងរក្សាតុល្យភាពទឹកមានទទឹង10ម៉ែត្របណ្ដោយ15ម៉ែត្រជម្រៅ2ម៉ែត្រកន្លះទីធ្លាសាធារណៈទំហំ3194ម៉ែត្រការ៉េសួនច្បារទំហំ136ម៉ែត្រការ៉េមានប្រព័ន្ធបំភ្លឺសាធារណៈប្រព័ន្ធស្រោចស្រពប្រព័ន្ធបង្ហូរទឹកនិងរបងបេតុងមានចម្រឹងដែកប្រវែង360ម៉ែត្រនិងមានទីធ្លាចតរថយន្តនិងតូចក្រយានយន្តទំហំ700ម៉ែត្រការ៉េអគារពហុប្រើប្រាស់មានទទឹង7ម៉ែត្របណ្ដោយ35ម៉ែត្រមាន2ជាន់ចែកជាកន្លែងអង្គុយទស្សនាចំណុះសរុបចំនួន525នាក់បូក50កន្លែងរបស់គណៈអធិបតីបន្ទប់ម៉ាស៊ីនចម្រោះចំនួន2កន្លែងបន្ទប់ឃ្លាំងចំនួន2កន្លែង4បន្ទប់ផ្លាស់សម្លៀកបំពាក់ចំនួន2បន្ទប់បន្ទប់ទឹកកីឡាករចំនួន2បន្ទប់កីឡាករនីចំនួន2បន្ទប់បន្ទប់ទឹកសាធារណៈចំនួន2កន្លែងនិងបន្ទប់ទឹកជនពិការចំនួន1កន្លែងបន្ទប់ពិសេសគណៈធិបតី VIP room បន្ទប់ពហុប្រើប្រាស់ចំនួន1កន្លែងបន្ទប់បញ្ជាការប្រកួតចំនួន1កន្លែងបន្ទប់ប្រជុំចំនួន1កន្លែងបន្ទប់ពេទ្យចំនួន1កន្លែងបន្ទប់មន្ត្រីគណៈកម្មការចំនួន1កន្លែងបន្ទប់រងចាំចំនួន1កន្លែងបន្ទប់ស្នាក់នៅសម្រាប់កីឡាករចំនួន20នាក់ទាំងពីរភេទចំនួន4កន្លែងបន្ទប់ចុងភៅចំនួន1កន្លែងបន្ទប់បេតុងទំហំ1ម៉ែត្រកន្លះគុណ2ម៉ែត្រប្រវែង90ម៉ែត្រសម្រាប់ត្រួតពិនិត្យបណ្ដាញទុយោក្នុងដីសម្តេចក្រឡាហោមសខេងបានមានប្រសាសន៍លើកឡើងថាមណ្ឌលហែលទឹកបាត់ដំបងគឺជាសមិទ្ធផលដ៏ថ្មីស្រឡាងមួយសម្រាប់ខេត្តបាត់ដំបងត្រូវបានសាងសង់ឡើងក្នុងគោលបំណងលើកទឹកចិត្តឲ្យយុវជនកីឡាករកីឡាការិនីវឹកហាត់ពង្រឹងសមត្ថភាពជំនាញកីឡាហែលទឹកដើម្បីឈានទៅការប្រកួតដណ្ដើមមេដាយលើឆាកអន្តរជាតិនិងចង់បង្ហាញឲ្យបណ្ដាប្រទេសលើពិភពលោកស្គាល់កម្ពុជាក្នុងវិស័យកីឡាហែលទឹកកម្ពុជានាសម័យដ៏ជោដ៏រុងរឿងមួយនេះសម្តេចក្រឡាហោមសខេងបានមានប្រសាសន៍លើកឡើងបន្តទៀតថាកម្ពុជាមានការអភិវឌ្ឍរីកចម្រើនលើគ្រប់វិស័យក្រមទិសស្លោកអគុណសន្តិភាពរួមទាំងវិស័យកីឡានេះផងដែរជាក់ស្ដែងជារៀងរហូតមករាជរដ្ឋាភិបាលកម្ពុជាតាមរយៈក្រសួងអប់រំយុវជននិងកីឡាបាននិងកំពុងបន្តយកចិត្តទុកដាក់ខ្ពស់លើវិស័យកីឡានេះព្រោះថាប្រទេសកម្ពុជានឹងធ្វើជាម្ចាស់ផ្ទះរៀបចំការប្រកួតកីឡាអាស៊ីអាគ្នេយ៍ SEA Games លើកទី32នៅឆ្នាំ2023ដែលពេលនោះយើងជាម្ចាស់ផ្ទះរៀបចំផងនិងជាកីឡាករចូលរួមប្រកួតផងកម្ពុជាត្រូវការធនធានមនុស្សនិងគ្រូបង្វឹកកីឡាដែលមានចំណេះដឹងនិងជំនាញកីឡាប្រភេទផ្សេងៗច្បាស់លាស់ជាច្រើនដើម្បីជួយបង្ហាត់បង្រៀនយុវជនឲ្យមានសមត្ថភាព
ขนมการดาวเมดายเลอชาอันตรชีดสมเด็จกระหม่อมสอกเข่งกับบานปดอนเนื้ออนุสาหนายน้อมประกอบด้วยอัฐนัยนั่งตุกจิมลุทานจำในดังมวยจำนวนดอกธนดึกน้อมกระสุนอบรมยุวิชนนังกีฬาสหปอนขมายกีฬาหายตึกกู้ยกจิตตกดักปัวขนมหนูวิสัยกีฬาหายตึกไตรกาอยากเปเวงขนมกาบันดอมมาดาดอกจับฝึกหัดตั้งปีกเมงจุ่มตุ้งเมียนกายสัมปตีรังมอมเมียนอาหารรูปธรรมตรมตรึเมียนเปิลหัดกรุบกร้อนเมียนกรุบบังหัดกำรดปัวเติบอาจคล้ายจีกีฬากอลุ่มดับอันตรเจ็บบานได้ปตุยเต้นนังกาสางสังมดโดหายตึกบัดน้ำบงดอยปลาแต่เป๋ปีฉน้ำยังอาจเมียนเฮทารจนาสัมปอนสำหรับเวลาหายตึกกำรดอันตรเจ็บบานบนต่อไปทเวกาประกอบหายตึกตามวิญญาณในมวยในมวยรุ่ยมกเกล้ากอเกล้าการณีได้ตะตัวบานเจลิพีขนมกาประกอบประเจงตราบ้านตะตัวปีรำวนต้านลมดับถนัดที่สำนักสำนักกลาหอมสอกเข่งในโอกาสนุกผ่องได้ดอยไลท์ในรัสเซียทั้งไงดอกได้หนุกได้สำนักกลาหอมสอกเข่งอุปัญญรมนตรีรมนตรีกระทรวงมหาดไทยกอบ้านอัญเชิญเจียทับใดขนมพิธีสำนักสำนักจมวิกรมการงี้ริรัฐาภิบาลอัญญาโถมนตรีริจกาครุลมดับถนัดขนมแขกบัดดับบองบรรทออปีไอกระดำสกุลอาภิบาลในคณะอาภิบาลแขกบัดดับบองบันทลายสันตรกถาสวากรมนังเทือกใบกาจำเรียบจูนปีกาอภิวัตเลยกรุบิไซในตูแต่งแค่ริมกสมได้กลาหอมสอกเข่งบันทลายนากาเกาซาซาหนุ่มเวียดนามลายกปัวจำพวกเกิดคำปรังไพรระบบไอกระดอมโลกจำเตียวอ้อโลกหลุดใสขนองกาเงียจอกจุยมูลฐานแคทถนัดดึกนอมแคทมนตรีริชกาจุมวิงแคทกองกำลังประดับอาวุธได้บานปูปีครุบอปสะนังจำเนรรอการลำบากและบ้องเปเวลีกำลังกายเจ็ดหนึ่งตรอบทนต่อคลวนขนมกะละเทศะได้ปฏิจิตยืงฉลองกัดในการริตบาดด้อยจมื้อโควิดดับประบุนขนมกาโจรวมจอช่วยดอสไรในปัญหาลมบ้าระบบประชีพรวัตขนมมูลฐานบ้านตอนเปเวลีปลอมแต่งเพื่อการอภิวัตมูลฐานเอาริจมร้านชินลางชี้ลมดับสำหรับกระลาหอมสอกเข่งกับบ้านปอดในอนุสาหนายน้อมดอกกรมกาเงียจอช่วยมูลฐานแต่งอ้อนักอัญญาโทกองกำลังมีสมัติเกตครบลมดับธนะตราปรังปรายรวมเขี่ยขัดคำท่าเรศาสกสันติเพียบสเตอร์เพียบนโยบายสันติสกสันดับถนอมสาธารณะหนึ่งสปัตติเพียบตามมูลฐานในมวยในมวยไอ้บ้านละอประสาหนึ่งขัดคำเลือกกำปูการดอเซวาสาธารณะการอภิวัตมูลฐานการดอสไรสำนาสำนองโปนในนี้ระบบประชีพประวัติพร้อมแต่งรวมเขี่ยบรรโตการอภิวัตเนื้อตามบรรดามูลฐานไอ้เมียนการปลายปลุริจมรานจีบเพียบรุนในระบบประชีพประวัติตรายบานเลือกกำปูสรอบตามก้นโยบายระบบเรียรัฐาภิบาลกัมพูชีรัฐมนตรีกระทรวงกสิกรรมบานตะตูจุบลูกชายเจสิก้าดำนั่งกรมฮอนจินอยู่ตั้งแคมบอดีฟิสเซอรี่ไอกอไอยูดอมไวซาคอนรัฐมนตรีกระทรวงกสิกรรมอรุณคายประมาณหนึ่งนิสานบาดตัวจูบลูกชายเจสิก้าดำเนินกรมหุ่นจินยูตังเคนบอดีฟิสเซอรีไอโก้ขนงโกบมนองจะเรียบจูนไอยูดอมรัฐมนตรีเจือบอมปีวัตนาเพียบหนึ่งสนาสมกาในนอมบันไทม์แปะปอนนังกาวิดิโยกวารีวาปกรรมสมดขนงบ่ายนึกขนงเปรียริจินจากกัมพูชีเจ้าประทับลูกชายดำเนินกรมหุ่นจินยูตังเคนบอดีฟิสเซอรีไอโก้บันทายอำนาจคนยังเชื่อเชื่อจุดดอลไอยูดอมรอบมันตรีหนึ่งมันตรีจำนวนในรัฐบาลจุลพอลแต่บันดอลเอาการนุ่งความตรอจมพูสำนักแผนการวิดีโอวารีวาปกรรมตามใบจันจำตรีสมอดขนมบ่ายในจุดดับบอลก็ได้กู้หนึ่งก็ท้าได้ดำเนินการตีมวยในแผนการวิดีโอนู้คือเลือกตีสมอดจำนวนมวยป้อนประมาณ84เฮกตาร์ลูกชายบันทายท้าบันโตปีบานเจ้าฮัตเตอร์เลขาเลื่อนอุตสาหะในการหยุดนี้รูเวียงกระทรวงหนึ่งกรมหุ่นกาปีไทยที่สามสมุยคายแมกกาดาชนะปีปอนดับระปีหนึ่งตัวบังการในนวมปีไอยูดอมรอมมันตรีหนึ่งมันตรีจำเนียนกันลองหมอกกรมหุ่นบันทึกกาปีนัดศึกษาหนึ่งปีพิศาจมุยกระทรวงเปียปอนปีเซตลึกกาศึกษาวินดำไหลหรือพ่อปะปอประธานหนึ่งสงกุมตัวบันระดับพ่อย่างละอ้อประสาดาวกระทรวงเปียปอนบันสมรักกำหนดยกดับบอลกอดแท้เชื่อดับบอลสะสมหนึ่งมิ้นสักดานุปูลบมพอดสมรักกรมหุ่นทึกกาวิดีโอจากการฉลาดตอบไอยูดอมรัฐมนตรีบันสวากุมหนึ่งความเตรียมจมพูแผนกะวิดีโอวารีวาปกรรมสมอดระบบกรมหุ่นได้แผนกะวิดีโอนี้ไอยูดอมรัฐมนตรีบัญญัติหาปัจจัยมีสาระสำคัญสำหรับช่วยดอกกะอภิวัตดอกวิสัยจุลพอลในกัมพูชี
นึ่งชีพิเศษโจรบังการการเงี้ยจูนประจิบประวัติบังการเตียงพ่อไตรสมัติธรรมจีดหนึ่งพ่อไตรจันจำสมรภูมิกดกุ้งนองสระอายุดอมรมนตรีกบาลแนนอมบันไทม์ดอกกรมหุ่นอ้อยบรรจุนไอกระซาวีดำไหลเลือพ่อปะปอปาระทานหนึ่งสังกุมเลือกุมโรวินิยุกวารีวัปกรรมสมบัตินี้มกระทรวงหนึ่งชีพิเศษไตรทุกการสนับสมหนึ่งเมียนการอนุมัติปีกรมประชาอภิวัตกัมพูชีจิมุนสันเติบกระทรวงเกษตรกรรมอรุคาประมาณหนึ่งในศาสตร์อาจจะเกิดปรมเปลี่ยงหรือการอนุวัติกรมรงนี้จมุ่ยกรมหุ่นบานวิธีฉลองคลองเทียวัดบัตตุมมงกลหายวัดไรใบนั่งสำโพธิสลาบัตธรรมศึกษาไรใบคมเจษาสรกก็อันได้ขาดตะไคร้สมเด็จพระปฐมเจ้ามุนีคำสอนประธานเลขาคณะสงฆ์นิยุในพระอริยเจ้าจักรพรรดิหนึ่งเจียพระเมกุลอริยเจ้าพนมเปญบานเจียนิมนต์เจียพระอัฐปไดยนองพิธีฉลองคลังทวีวัดบุตรมงคลหาวัดปริบายหนึ่งสมโพธิสลาปธรรมศึกษาปริบายคมปิศาสรกอันได้ขาดตะแก้วพระบุตรมรังไซคิวคอนพระเลขากุลอริยเจ้าพนมเปญมีสังเดกาธาสมัติพ่อได้เตรียมสมโพธิได้ปราบปรามเนื้อทั้งไงนี้รวมมีนคลังทวีวัดประบายก่อสร้างออกตักประมุ่ยเมินประบายปอนใบร้อยดอลลาร์อเมริกาพระบุตรมารังไซคิวคอนมีซ่องในการบรรทัดแห่ได้ตัวบ้านการสนาซ่องปีลกรูเนกรูสมเด็จพระพุทธเจ้ามุนิคมสอนบานซอบประเตยจัดตั้งพระองค์ตอลดักน้อมเชียงจูโจสลาปธรรมศึกษาประบายเนื้อทั้งไงที่ดาวประมุ่ยใครแม้กระชั้นนำปีปอนมาเผยรูดรอเชสทาโปในทั้งไงที่มาเผยประมูลค่ายมินิชนามปีปอนมาเผยจำนายอัฐวิกาสรบมุ้ยเมินประมวยปอนประใบร้อยสามสปีดลาอเมริกเนื่องจากได้ขนมสลาเรียนออฟประมวยดลาอเมริกสำนักแปรปุตเจย์มุนีคำสอนมีสังเดกาสำนักสำนักได้บานเลือกล้างปีกาอริจมรันระบบแปรปุตศาสนาในกัมพูชีมีตำแหน่งตำนมสามชั่วยังสัตว์ระมุดจึงมุ่ยนั่งสถิตพิบจิตซอกซ่อนติพิบกาอภิวัตนังการิจมรานคลังคละในภายในอนาจักรดังวิสัยเศรษฐกิจสังคมวัฒนธรรมชีวภิบรุ่นหนึ่งทุ่งที่ระบบประชาปรนได้บานฉลองบรรจงยังฉบับแท้เปรียบพุทธจักรมีนการิจมรานเติบบานคือโดยสารภายในอนาจักรมีนการิจมรานประชาปรนมีชีวภิบทุ่งที่สมเด็จเปรียบพุทธเจ้ามณีคำสอนบานบังแห่งกาดังกลจมพูประสงประชาปรนดับบานโจรวมความตรอสำแดงในโจฮุนไซในยุโรปมันไตรในแปรอริเจนจากกัมพูชีขนมกาบันตอดักน้อมประเทศจีนและซาซอกซันติพีบหนึ่งอภิวัตสังคมจีบันตอติดตามกุนโยบายดอตรมไตรหนึ่งยุทธศาสตร์จัตุการดอเจเลขนมกาอภิวัตเศรษฐกิจสังคมหนึ่งเลือกดังการชีวภิบรุ่นหนึ่งระบบประชาประเทศในตุรกีประเทศพร้อมแต่งบานยกจัดตกดักโจรวมตบสกัดการฉลองเรดาจงือโควิดดับระบุนได้อันวัดตามการแนะนำระบบริรอดห้าพิบาหนึ่งวิธีนทั้งหลายระบบกระทรวงสุขาภิบาลบ้านอย่างละออกน้องอากาหนุได้สมเด็จพระพุทธเจ้ามณีคำสอนหนึ่งปฏิภูโจรวมบ้านยื่นนิมนต์หนึ่งอันเชิญดอจูดลูกครูเนี่ยครูห้าสำเนาเมเนะเมเนะประมาณเรียลสหวิเชลัยไพรเมลงปีรอยเนี่ยเมเนะเมเนะใบเมินเรียลสหอนุวิเชลัยไพรทมมรอยเนี่ยเมเนะเมเนะมวยเมินแปมปอนเรียลมหาชนปีรอยห้าสำเนาเมเนะเมเนะปีเมินเรียลหนึ่งกันไซมวยจังไทรละคาวปียุบดับเลียนบุญแสนเรียลสัสลาปธรรมศักษาประบายมือร้อยเจ็ดสประบุญเนี่ยมันเนี่ยมันเนี่ยปรามปอนเรียลสิบเฮ้ยปีกบ่าบิดปีดามดงกอตกแสงซ่องสมติพอบเซมเซนเตียดปรามเลียนเรียลสำหรับการจำหน่ายรวมอ้อเชียงแสนสมุยเลียนเรียลในประเทศไทยดับมวยใครมากระชั้นปีปอมอภัยปีโลกจำเตียวเอาวันดินรถเลขาธิการกระทรวงสุขาภิบาลนังจีประเทศคณะกรรมการจำพวกกิจจักรวัดสังจำงือโควิดดับประบุนขนมกรอบขั้นตูแตงประเทศบ้านอันเชิงเจียทบดายเพียบขนมกรรมวิธีประโกตตัวซ้ำเพร่ปาริคาเป็ดนังมาเส้นเลี้ยงเชียมจำนวนปรามเครื่องนังตักสำหรับเมโรกสะกินได้ประประเทศขนมปาริเวมันตีเป็ดบังไอขาดบัดดับบงได้เมียนกาเจอร่วมปีถนัดดักนอมมุ้ยจำนวนนังสหการไรระบบกระทรวงสุขาภิบาลผ่องได้สัมเพระปาริคาเป็ดนังมาสินเลียงชีมจำนวนปรามเครื่องนี้ที่อำนาจระบบกรมหุ่นชายว้างไอโก้นังกรมหุ่น FYGC เคมบูดีไอโก้จูมันตีเป็ดบ่งไอแขกบัดดับบงตามระยะกระทรวงสุขาภิบาล
นี่อาการนู้ลกใส่ซิ้วใส่หนานี่ยากากรมหุ่น FYGC เคมบูดีไอก่อบ้านเหลือหลังท้าจะเข้าวิสัยรบกรมหุ่นคือนอมโจนั่งพลัดเนื้อพลัดพอลเอาซัดนั่งอุปกรณ์ปฏิฆาเป็ดได้เมืองคนเพียกปัวดามใบบำราดาววิสัยสกหาพิบาลขนมหนูได้สะกินวัตเถอจีสมัตพอลตีมุ้ยได้ใจใจปีกรมหุ่นญี่ปุ่นได้จิตได้กู้สหกาให้ตะตัวบานก้ากรมโตรคลังบ่มพดในปีปัจจุบันปีสำนักเนปราปรักขนมก้ากาเปียสกปรกรบบุกวัดขนมปริบดในจึงื้อโควิดดับประบุนิพองได้ทั้งไงนี้กรมหุ่นมีสกัดได้สมโนริรีนะได้บานปอยจูนเนื้อมาซินเหลียงเฉียมจำนวนปรามครึ่งนังตักสำหรับเมรุกสะกินอุปกรณ์ปฏิฆาแปดมุ้ยจำนวนตีดด้อมมันตีแปดบังไอไข่บัดดับบงสำหรับปราปราชีประยอยขนมวิไซสกหาพิบาลลูกใส่บรรทัดฐานซ้ำเพริแต่งอ่อนนี้นั่งช่วยโจรวงจำไหนจิมวยริรธาพิบาลกัมพูชีขนมการเลือกกัมปูสกมาลพิรบประชีพรถกัมพูชีเจสได้การปิดไงจันสัปดาห์มุนกรมหุ่นกอบบ้านปอจูนอุปกรณ์มาเส้นเลียงเชียมจำนวนปรามเครื่องตักสำหรับเมรุกสะกินจูนตัดดาวมันตีเป็ดบงไอ้ไข่กัมปงจามหายสำหรับไงนี้กรมหุ่นมีสกัดได้สมโนริรีนะได้บ้านปอจูนในอุปกรณ์มาเส้นเลียงเชียมจำนวนปรามเครื่องตักสำหรับเมรุกสะกินหนังอุปกรณ์ปริคาเป็ดมีจำนวนติดดาวมันตีเป็ดบงไอ้ไข่บัดดับบงโลกจำเตียวเอาบันดินรัลเลคาติกากระสุนสกหาพิบาลนังเชี่ยประเทศคณะกรรมการจำปุกกิจจับสังโควิดดับประบุนขนมกรอบขั้นตูเตียงประเทบ้านสัปดาห์ในการออกกลดอกรมหุ่นชายวางไอโก้นั่งกรมหุ่น FYGC เคมบูดีไอโก้นั่งจัดตกท้าสัมเพระปาริคาแปดนั่งมาสิ้นเลียงชิมนี้เกียร์สักไข่ผีบชลบังจางปีวิสัยกระจุนขนมปริบดในการอภิวัตวิสัยสกหาพิบ้านในกัมพูชีลูกจำเตียวเอาบันดินบ้านอ่างท้าขนมกรมหุ่นบ้านปะด้อมมาสิ้นเลียงชิมนี้จำนวนดอกเครื่องด้อยขนมนุปอจุมตีเป็ดบงไอไข่กำปองจามจำนวนปรามเครื่องกาปีสัปดาห์กันลองตื้อหนึ่งบางปอจุนมันตีเป็ดบงไอไข่บัดดับบองจำนวนปรามเครื่องในเป็นนี้พร้อมเปย์จิมวิคเนนี้ลูกจำตีเอาบันดินบางก็สังกอถาเนเปย์ตัวบ้านมาซินได้บำรังอวิสัยสกหาพิบาตมเนบไฮนุกตาทนเทมันดูได้เมียนจำเนียงขนมกาปลาปลากอเต้แต่เมียนกาจำบัดผ่องได้ลูกจำตีบ้านบรรทออติดถาบาเมียนมาซินตำหนึบหายยื่มันเจ็บแปลกๆก็มันอายแต่รุ่นอยู่ได้ปนแต่บาตามการบังเจะครูเป็ดในไข่บัดดับบงคือมีจำแนกดังขนมก้าแปลกๆมาซินนี่ประชมจมูกนางจมื้อโควิดดับประบุนประเภทโอมิครองได้เมียนวัตเมียนในการปิจินนี้โลกจมเตียวเอาบันดินบ้านบางไฮปีกาปลุกบารมในจมื้อนี้นางทลายจมรุ่นดาวประชีพรอดได้บานเจ้าวะสังครบดอสขนมมูลฐานหายนู้นในเป็ดได้เวลีกำหนดคือตรอยมอกตัวตัวนาคาจะดอกจำรุ่งบรรทายติดดำใบปุ่งเรื่องประปอนกาปีบรรทายปีนี้ลูกจำเตียวเอาบันดินกอบบานคู่บัญชีอัมปีเกตขัดข้อมปรังไพรระบารีรัฐาพิบากัมพูชีขนมกาจะวัดสร้างบังกาจำนวนโควิดดับประบุนดอกประชีประวัติตั้งปีดอกสมุลฐานระหดดอกดอกสติใบหรือดอกจำรุ่งบรรทายติดผงขณะประเทศมุ่ยจำนวนมันต้อนสำหรับบานโดยกัมพูชีนุตีมวยเป็นตีดลูกจำเตียวบางครารำลึกตัดดอกกรมกรุเปตและบานเจ็บวัดสังจุนดอกประชีพรอดอ้อยประกันอย่างจบจุนในวิธีนาการอนามัยกาปีกระโดดจีกายกจัดตกดักเตลเลอร์ประชีพรอดได้มันตอนบานตัดตัวการเจ็บวัดสังตราจำรงอ้อยกอดมองตัดตัวในการเจ็บวัดสังหอยบางกรุขณีได้เตลเจอรวมในวิธีนาการใบกาปีหนังใบกลมบวกรวมจมูกการเจ็บวัดสังอ้อยบานครบจำนวนดอสพองได้แต่สนิทกันจนจิตติมิตรัยวิจิไลสำแดงอาเกะทอมแมปโปธิซาเชียซิมเปรย์อังจังได้อานุวัตกรรมวิธีสลาเรียนจำนวนทำไมกบงดอพอประยอยหนึ่งคุณเพียบศึกษาวิจิไลสำแดงอาเกะโมฮะทอมแมปโปธิซาเชียซิมเปรย์อังจังสระมกุมปูนขายกันดาได้อานุวัตกรรมวิธีสลาเรียนจำนวนทำไมบานหนึ่งกบงดอพอประยอยคุณเพียบอบรมศึกษาดอสสานุสสนิบยงตามการเลือกลางระบบคณะกรุกรองสลาขนมพิธีบางประเวสนาการชนะศึกษาปีปอนมาภัยมวยปีปอนมาภัยปีกรามวัตเมียนไอยูดอมกุ้งเอียงตีปรักษาสมเด็จโจฮุนไซน์นิยรัฐมนตรีในประเทศอริเจนจากกัมพูชีคณะกรุกรองวิจัยสมเด็จอาเกะโมฮะทอมแมปูทิซาจีซิมเปรย์อันจ้างไอดังแทต
តាមរយៈប្រព័ន្ធកម្មវិធីសាលារៀនចំនួនថ្មីនេះបានធ្វើឲ្យអភិបាលកិច្ចការងារបណ្ដុះបណ្ដាលអប់រំប្រព្រឹត្តទៅដោយល្អមានតម្លាភាពគណនេយ្យភាពដោយសិស្សានុសិស្សទាំងអស់ទទួលបានជោគជ័យលើការសិក្សាគ្រប់មុខជំនាញពលគឺកម្មវិធីសាលារៀនចំនួនថ្មីនេះបានធ្វើទំនើបកម្មនៃការសិក្សាគ្រប់មុខវិជ្ជាដែលធ្វើឲ្យសិស្សានុសិស្សទទួលបានការរីកចម្រើនក្នុងការសិក្សាប្រកបដោយសមធម៌ជាមួយនេះកម្មវិធីសាលារៀនចំនួនថ្មីបានស្ដែងឲ្យឃើញពីការសម្របខ្លួនទាំងគ្រូនិងសិស្សក្នុងការទទួលយកគរុកោសលថ្មីការកែតម្រង់ផ្លាស់ប្ដូរទៅកាន់ការបង្រៀននិងការរៀនបែបស៊ីជម្រៅទាន់សម័យនិងការផ្លាស់ប្ដូរនឹងផ្ដោតគំនិតរបស់សិស្សម្នាក់ម្នាក់ថ្លែងក្នុងពិធីនេះឯយូដំគង់អៀងបានអបអរសាទរដល់លទ្ធផលអប់រំសិក្សារបស់វិទ្យាល័យសម្ដេចអគ្គមហាធម៌មពុទ្ធិសាជាស៊ីមព្រែកអញ្ចាញដែលអនុវត្តតាមកម្មវិធីសាលារៀនចំនួនថ្មីទទួលបានជោគជ័យឆ្លៀតក្នុងឱកាសនោះឯយូដំបានជំរុញឲ្យលោកគ្រូអ្នកគ្រូសិស្សានុសិស្សក្នុងវិទ្យាល័យដែលកំពុងអនុវត្តកម្មវិធីសិក្សាសាលារៀនចំនួនថ្មីនេះខិតខំថែមទៀតក្នុងការពង្រឹងគុណភាពអប់រំសិក្សាគ្រប់មុខជំនាញសូមបញ្ជាក់ថាវិទ្យាល័យសម្ដេចអគ្គមហាធម៌មពុទ្ធិសាជាស៊ីមព្រែកអញ្ចាញក្រសួងអប់រំយុវជននិងកីឡាបានដាក់ឲ្យអនុវត្តកម្មវិធីសិក្សាសាលារៀនចំនួនថ្មីនៅឆ្នាំ2017និងឆ្នាំ2018មកដល់ពេលនេះវិទ្យាល័យបានសម្រេចកែប្រែសោភ័ណភាពនិងបំពាក់នូវសម្ភារៈបរិក្ខារនានាជាច្រើនសម្រាប់បម្រើឲ្យការបណ្ដុះបណ្ដាលសិស្សប្រកបដោយស្តង់ដារក្នុងពិធីនេះឯកឧត្តមគង់អៀងបានបំពាក់គ្រឿងអិសរិយយសដល់លោកគ្រូអ្នកគ្រូមានស្នាដៃនឹងផ្ដល់ថវិកាលើកទឹកចិត្តសិស្សពូកែព្រមទាំងផ្ដល់សៀវភៅប៊ិចនិងថវិកាមួយចំនួនដល់សិស្សទាំងអស់ក្នុងវិទ្យាល័យផងដែរទរតាសនិកជនជាទីគោរពព័ត៌មានជាតិដែលលោកអ្នកទៅបានទស្សនានៅពេលនេះចាប់តែប៉ុណ្ណេះជាបន្តសូមអញ្ជើញទរតាសនិកជនតាមដានទស្សនាព័ត៌មានអន្តរជាតិវិញម្ដងនៅពេលនេះដែរយើងខ្ញុំទាំងពីរអ្នករួមនឹងក្រុមការងារសូមអរគុណសូមជម្រាបលា